తిరుపతి జిల్లా దొరవారి సత్రం మండలం మావిళ్లపాడులో గ్రామదేవత గుంటకమ్మ దేవాలయంలో గుంటకమ్మ నాగారప్పమ్మ విగ్రహాల ప్రతిష్ఠ మహోత్సవం వైభవంగా జరిగింది. స్వర్గీయ వేనాటి సుబ్బారెడ్డి, స్వర్గీయ వేనాటి మునిరెడ్డి జ్ఞాపకార్థం మాజీ టీటీడీ బోర్డు సభ్యులు, చెంగాలమ్మ ఆలయ మాజీ ట్రస్ట్ బోర్డు చైర్మన్ వేనాటి రామచంద్రారెడ్డి చేతుల మీదుగా విగ్రహాల ప్రతిష్ఠ కార్యక్రమం కన్నుల పండుగగా జరిగింది. ఈ వేడుకల్లో భాగంగా గ్రామంలోని పోలేరమ్మ గుడి దగ్గర అమ్మవారికి అంబళ్లు సమర్పించి ప్రత్యేక పూజలు చేశారు. అనంతరం వేనాటి రామచంద్రారెడ్డి సౌజన్యంతో నూతనంగా నిర్మించిన గుంటకమ్మ దేవాలయంలో పోతురాజు విగ్రహాన్ని శాస్త్రోక్తంగా ప్రతిష్ఠించారు. కార్యక్రమాన్ని విజయవాడ నుంచి వచ్చిన వేద పండితుల చేతుల మీదుగా వేద మంత్రోచ్చరణల మధ్య నిర్వహించారు. గ్రామ ప్రజలు పెద్ద సంఖ్యలో పాల్గొని విగ్రహ ప్రతిష్టను కనులారా వీక్షించారు. దీంతో గ్రామంలో ఆధ్యాత్మిక వాతావరణం నెలకొంది. కాంచీపురం పెరుమాళ్ సిల్క్స్ మీ పెళ్లికి మా శుభ కానుక. పెళ్లి పవిత్రమైన శుభ సందర్భం. ఆ రోజున ప్రతి అంగి, ప్రతి చీర మీ కలల మాదిరిగానే ప్రత్యేకంగా చూడాలి. కంచి పట్టు చీరలు ఒక్కో నూలు పోగుతో అద్భుతమైన సంప్రదాయాన్ని, రాజసాన్ని నేసిన నెమలి రెక్కల వంటి అందమైన చీరలు. ఖచ్చితమైన కంచి శైలి కోసం కంచి వెళ్లాల్సిన పని లేదు. మీరు కోరుకునే అసలైన అపురూపమైన కంచి చీరలు ఇప్పుడు కాంచీపురం పెరుమాళ్ సిల్క్స్ లో 1+1 మగ్గం ఫోల్డ్ పట్టు శారీస్ 900, 1+1 సాఫ్ట్ సిల్క్ పట్టు శారీస్ 2500, 1+1 సాముద్రిక పట్టు శారీస్ 3500, 3 కంచి పట్టు శారీస్ 4500, 3 సిల్వర్ జరీ పట్టు శారీస్ 5000, 1+1 డిజైనర్ మగ్గం బ్లౌజ్ వర్క్ పట్టు శారీస్ 6000, పార్టీవేర్ డ్రెస్సెస్, క్రాప్ టాప్స్, 3 పీసెస్ డ్రెస్సెస్ మరియు డ్రెస్ మెటీరియల్ పై అప్ టు 30% వరకు స్పెషల్ డిస్కౌంట్. మీ జీవితంలో జరిగే మధురమైన పెళ్లికి అసలైన కంచి సంప్రదాయం మీ సొంతం చేసుకోండి. కాంచీపురం పెరుమాళ్ సిల్క్స్, వివి మహల్ రోడ్, తిరుపతి. Finally, Lord, please subscribe to N3 TV.